처마 밑에 주렁주렁 달린 삐죽한 얼음 막대 고드름을 엮어서 수줍은 새색시 창문을 가려준다는 동심을 노래한 동요. 아동문학가 유지영의 동시에 윤구경이 곡을 붙여 1924년 발표한 고드름입니다. 아름다운 노랫말과 밝고 경쾌한 멜로디로 만들어진 이 노래는 지금까지 100년 가까이 불리면서 수많은 어린이들의 애창곡이 됐는데요. 추운 겨울 차가운 고드름을 노래하고 있지만 마음을 따뜻하게 하는 건 우리의 어린 시절 추억이 배어있기 때문이 아닐까 하는 생각이 듭니다. 고드름을 따서 아이스크림처럼 깨물어 먹기도 하고 그걸 손에 쥐고 동네 아이들과 칼싸움 흉내를 내며 놀기도 했던 그 시절의 고드름은 겨울철 최고의 놀이도구였죠. 시절이 변해 우리가 잊고 있었던 풍경이지만 그것은 옛 동요에 그대로 남아 우리의 추억을 아련하게 불러옵니다. 라디오 연중기획 어린이날 100년 우리를 키운 노래 100곡 KBS가 함께합니다.